잠깐 나 애취할 것 같아서 잠깐만. 허추 아빠가 잠실라. 와 재채기 진짜 심하게 했어 방금. 우와. 아 잠시만 한 번 더. 최악보다 높은 말은 최상 위상하랴. 뭐 못 들었죠? 들렸다고 허추의 재채기. 들렸다고? 나 소리 끄지 않았어요? 껐지? 아, 다 들렸다고? 아니야, 껐어. 아니야, 껐어. 다 들렸다고? 에이, 이런 건 들려주셔야 팬심이 더 높아져서 홍보도 하고 그러죠. 키키키키키. 너 누룽지 되고 싶냐, 이 시포나. 재채기 심하게 했어. 아츄. 하고 했어. 왜 마이크 끄고 재채기 하냐고? 부끄럽잖아요. 나 완전 부끄러운데. 네, 약간 부끄럼도 많고 그 수줍음이 많아가지고 그래서 재채기 소리를 들려드릴 수가 없어요. 아 부끄러워. 수줍어요. 제가 좀 수줍음이 많아서 얼굴 빨개지네. 어떡해. 방송 잘못 들어왔네요. 다시 나가겠습니다. 미안해. 내가 잘못했어. Sorry.